นี่คือเป็นภาพบรรยากาศน้ำบ้านเต่างอยพี่น้อง นี่คือน้ำพุงบ้านเต่างอย อำเภอเต่างอยนะ ทางเทิงก็จะเป็นพญาเต่างอย บ้านเต่างอย นี่คือด้านล่างของพญาเต่างอยเลยพี่น้อง หม่องนี้คือฝายน้ำล้น บ้านเต่างอย อำเภอเต่างอยล่ะ ตอนเช้ามื้อนี้ผู้ข้าเอาภาพบรรยากาศน้ำแห้ง น้ำแห้งพี่น้อง ฝายน้ำล้นแห้งแหละนี่ น้ำพุงแห้ง แล้วก็มีภาพผุพังของฝายน้ำล้นบ้านเต่างอย เอามาให้เบิ่งมาให้ชมได้ ผู้ข้ายืนเว้าอยู่กลางเด้ อยู่กลางน้ำพุงได้นี่ฮะ แต่หม่องนี้เป็นคันได้ คันน้ำ คันน้ำ เป็นคันน้ำแต่หม่องนี้ คันน้ำเขาเจ้าเฮ็ดที่ท่องเที่ยวบ้านเต่างอย หรือว่าฝายน้ำล้นแก้งบ้านเต่างอยล่ะเนี่ย เช้ามื้อนี้ผู้ข้าปานคำผสมเลยเอาภาพบรรยากาศน้ำพุงแห้ง ฝายน้ำล้นมาให้เบิ่งมาให้ชม นี่คือภาพบรรยากาศบริเวณน้ำพุงบ้านเต่างอย หรือฝายน้ำล้นแก้งบ้านเต่างอย อำเภอเต่างอยล่ะ ทางเทิงก็สิเลี้ยวไปเห็นศาลาเด้ ศาลาเขาเจ้าเฮ็ดไว้ในฝั่งพุง แต่อย่าผุพังแล้วเติบได้ ใต้ก็ลงในศาลากับเป็นแต่ย่ำมันเจือนลงเลยนะ ศาลานี่ก็ได้ เลี้ยวไปทางหน้าก็เป็นสะพานและสะพานบ้านเต่างอย อำเภอเต่างอย ถ้าเลี้ยวไปทางขวานี่คือเป็นทางเข้าบ้านเต่างอยไปทั้งหมดละ ไปทางบ้านขัวกลาง หรือว่ามุกบัวขาว บัวขาวว่าง่ายพุ้นละ ไปทางมุกดาหารก็แม่นไปทางไหน นี่ก็คือเป็นภาพบรรยากาศน้ำพุงแห้ง ฝายน้ำล้น แก้งบ้านเต่างอย อำเภอเต่างอยนะ บรรยากาศก็อึมครึมพี่น้องมื้อนี้ ทำท่าคือฝนสิตกได้เมื่อคืน เนื่องจากเมื่อคืนนี้ อำเภอเต่างอยนี่ฝนตกได้เมื่อคืนนี้ ผู้ข้าปานคำพาชม เอาภาพบรรยากาศน้ำพุงแห้ง ฝนตกเมื่อคืนนี้มาให้เบิ่งมาให้ชม น้ำก็บ่หลายปานใด ฝนบ่แฮงปานใดเมื่อคืนนี้ แต่แม่นฝนตกแฮงก็พอแฮง ถ้าเกี่ยวข้าวเนาะ ช่วงนี้ฤดูเกี่ยวข้าวได้ ฝนตกพี่น้อง ฝนตกยังบ่หย่าอยู่ได้ นี่ก็เป็นภาพบรรยากาศฝายน้ำล้น ฝายผุพัง ว่าง่าย เสียหาย เสียหายแฮงก็ได้ คาดว่าปีหน้าก็สิเสียหายกว่านี้เด้อ ถ้าบ่ซ่อมแซม บ่ซ่อมแซม เป็นน้ำไหลอยู่นี่ได้ เป็นน้ำไหลบริเวณฝายน้ำล้นบ้านเต่างอยนี่ เป็นตาอาบน้ำ ว่าง่ายพี่น้อง อาบน้ำตึกแหแซมมองคือหม่องนี้ แม่นแนวเฮือนใกล้นี่ก็อย่าคืออยู่ได้มาตึกแหแซมมอง แม่นเฮือนบ่ค่าแม่เฮือนแต่ละตึกคู่มื้อ ตอนเช้ามาก็สิจำแหหมดพี่น้อง อันนี้มันไกลบ่คือปานใดเนาะ แม่นแนวใกล้เฮือนบ่ค่าอยู่ โอ้ย ตึกคู่มื้อแล้วแหนี่ เพราะบรรยากาศมันชวนเป็นตาตึกแหเด้ ปลาน้ำไหลมันสิแซ่บกว่าปลาน้ำนิ่งพี่น้อง ปลาน้ำพุงมันสิแซ่บนะ ทำได้ นี่คือเป็นภาพบรรยากาศ น้ำไหล ฝายน้ำล้นบ้านเต่างอยแล้วพี่น้อง นี่ไผบ่จักผู้ข้าปานคำพาชม เอาภาพบรรยากาศฝายน้ำล้นบ้านเต่างอยมาให้เบิ่งมาให้ชม